আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আবার আরেকটা ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। তো আজকে অইলো গিয়া আমার আম্মার ওই দেখউক্কা গাছ থাকি আমরা যত ফুরল ঝিঙ্গা পারছি, মাশাআল্লাহ, যত পারানা ধরছে। সাথে আছে ছোট মাছ, ওই দেখউক্কা হুগা মাছ, লগে আরো ছোট ছোট চান্দু আর বাইয়া মাছ। আর আজকে অইলো গিয়া আমরার বাড়িত আইছইন মাছওয়ালা, তো আমরা মাছ কিনলাম, আমার সুন্দর লাগলো ছোট মাছ দেখিয়া। আর ইলা সুন্দর সুন্দর হুগা মাছ দেখলে আসলে কার না ভালা লাগবো, ঠিক আছে নানি? আর লগে দেখউক্কা যত বৃষ্টি অর, আজকে মুষলধারে বৃষ্টি অর লাগাতার সকাল থাকি, এখন দুপুর পর্যন্ত বৃষ্টি অর আর কি, একবারও থামছে না। আর একটু একটু পানিও অই গেছে গিয়া, ইতা পানিও আছিল না কিন্তু অত পারানা। আজকে লাগাতার বৃষ্টি অওয়ার কারণে যত পারানা পানি অইছে, পরে কিন্তু আরো অনেক পানি বাড়বো ইনো। আর বেশি সময় পানি থাকে না, ইতা উজান আর কি। তো দেখাইলাম সাথে বৃষ্টি যে অর। ইনো আমার ভাইর বউয়ে আর কি, আমার ছোট ভাইর বউ আর কি, ছোট ভাইর বউয়ে মাছ ধইরা, ধইরা অইলো গিয়া মাছ বৃষ্টির পানিত। দেখউক্কা বৃষ্টি দিয়া অবস্থা নাই, কারণ ই কদিন থাকি একদিন গ্যাপ দিয়া দিয়া বৃষ্টি অর। বৃষ্টি অওয়ার কারণে উঠান বাড়ির অবস্থা একদম খারাপ, এক তো গ্রামর বাড়িঘর। ইনো ও ড্রামো পানি জমা করি করি আর পানি দিয়া, বৃষ্টির পানি দিয়া মাছ ধইরা। বৃষ্টির পানি দিয়া মাছ ধইলে মাছর কিতা, মাছর যে কালারটা একদম ঠিক থাকে, সুন্দর থাকে। অনেকে হয়তো জানইন না। তো বৃষ্টির পানি দেওয়ার কারণ ওটাও, আর কিচ্ছু নাই। তো আর বৃষ্টির পানি জমাও অর ইনো। তো সবজিগুলাও একটু ধইয়া নিতরা গিয়া। যত সবজি আমরা আজকে উঠাইছি আম্মার গাছ থাকি আর কি, আমার আম্মায় রুইছিলা সবজি একটু একটু আর কি অইছে, মাশাআল্লাহ। তো সবজি তো পরে ক্লিন করিয়া টনকা একটা বালতির উপরে রাখছইন আমার ভাইর বউয়ে। তো ইখান অইলো গিয়া ই যে সাইড, ইনো বইয়া বইয়া ধইরা মাটির আর কি ই সাইড। আর ইনো অইলো গিয়া আমার আম্মায় দেখউক্কা, আম্মায় কেন উঠান বাড়ির অবস্থা নাই, বারিন্দাত অনেকটাই বৃষ্টির কারণে মাটি জমি গেছে। আম্মায় একটা হুরইন দিয়া আর কি ঝাড়ু দিয়া বারিন্দাটারে একটু ক্লিন কররা। তো মাছ টাছ কাটাকাটি শেষে আমরা বইয়া একটু মুড়ি মাখা খাইতাম, রেডিমেড মুড়ি মাখা একদম সাইডে আর কি দোকানো একটু একটু পাওয়া যায়। গ্রামর ভিতরে ছোট ছোট দোকান থাকি আর কি, আমরা মাঝে মাঝে খাইলে ইচ্ছা করলে আমার ভাইয়ে গিয়া আনে। তো আমার ছোট ভাই আর কি গিয়া আনছইন অইলো ইনো চানা ভাজি। আসলে আমরা চানা হঠাৎ করি খাইতাম, মানে আমরা ঘরো অবশ্যই চানা ভাজি, চানা সিদ্ধ করিয়া বাদে ভাজি করিয়া চাইলে ঝালমুড়ি খাইতাম পারতাম, বাট হঠাৎ করিয়া সন্ধ্যার পর আর কি আমরার ইচ্ছা জাগলো, তো থুড়া মুড়ি, মুড়িও আছিল না ঘরো, মুড়ি আর পরে চানাচুর আর লগে কিতা কিতা দিয়া আমরা এখন মুড়ি মাখা খাইমু, লগে থাকলে দেখতা পারবা আপনারা। আমার ভাইয়ে কিন্তু খুব মজা করিয়া ঝালমুড়ি বানাইন। আমরা ভাই বইন মিলিয়া সবে খাই যে মজা করিয়া। আর ফাইনালি কিন্তু বানাইন আমার ছোট ভাইয়ে। ছোট ভাইয়ে খুব মজা করি বানায়, আমরারে সবরে লইয়া খায়। ইনো অইলো গিয়া আমি দুপুরর তরকারি আর কি আলু, ডিম আলু রান্না আছিল, তার মাঝে আমি একটু আলু উঠাইয়া আনছি ঝালমুড়িত দেওয়ার লাগি। ভালা লাগে খাইতে। তো অউ দিনকুর ঝালমুড়ি কিন্তু সময় যে বানানি অইছিল, অত মজা অইছিল আর কি। আর আমরার ঘরো কিন্তু কাঁচামরিচ শেষ অই গেছিল, যার কারণে আমরা ভাজা মরিচ দিছি, দিয়া চানার মাঝে যে যা ভাজা মরিচ আছিল, ওগু আমার ভাইয়ে দিয়া যে মজা করিয়া ঝালমুড়ি তৈরি করছে। আর মাশাআল্লাহ, ভাইয়ে মাঝে মাঝে ওলা ঝালমুড়ি নিজ হাতে তৈরি করিয়া আমরা ভাই বইন মিলিয়া সবে লইয়া খাই, যখন যে ভালা লাগে, মনটা একদম জুড়াই যায় আসলে। দোয়া রইলো আমার ভাইর লাগিয়া। আল্লায় আমার ভাইরে অনেক অনেক বছরর হায়াত দিতা। আমার ছোট ভাই, আপনারাও কিন্তু দোয়া করবা। ভাইগুতে কত মায়া করিয়া নিজর হাতে ঝালমুড়ি বানাইয়া আমার লাগি রেডি করছে। পরে আমরা সবে মিলিয়া আর কি খাওয়া দাওয়া করছি। আর ইনো অইলো গিয়া আস্তে আস্তে আলুগুলাও ভাঙ্গি ভাঙ্গি ঝালমুড়ির মাঝে দিতরা। ইনো চানা দেওয়া অইগেছে, চানা দেওয়া অইগেছে, আলুও ভাঙ্গিয়া দিলাইছইন, আর পিয়াজ আর লেবু আছিল। ওগুলা দিয়া একটু মাখাইয়া নিতরা। আর ভাইয়ে আমার ঝালমুড়ি যখন বানায়, তখন কিন্তু তার আতর ঝালমুড়ি সবে পছন্দ করইন। কেনে না, এক এক জনর আতর আসলে মজার ধরনটা এক এক রকম, ঠিক আছে না নি? তো আমার ভাইয়ে যখন ঝালমুড়ি বানায়, তখন আসলে সবে পছন্দ করইন যে মজা অয়। আমি ওলা মজা করি আর কি পারি না, আমার ভাইয়ে যেলা ঝালমুড়ি। ফাইনালি আমরা ঘরো ঝালমুড়ি করলেও আমার ভাইয়ে ঝালমুড়ি রেডি করে, তৈরি করে, বানায়, সব কিছু আমার ভাইয়ে করে। তো আমরা খুব ইয়ে করি, আমরা নিশ্চিন্তা থাকি। আমার ভাইয়ে হঠাৎ তো দেখবায় আখতাউ ঝালমুড়ি রেডি করি লাইছে। আর তার ঝালমুড়ির যে প্রিয়, ফেভারিট তার ঝালমুড়ি অইলো গিয়া। আমরাও খাই, তো আমরাও খাই সবে মিলিমিশি। তো ভাই বোন ছাড়া আসলে ঘরো আমার আম্মা আব্বা আর আমরা ভাই বোন, অউ নিয়া আমরার ফ্যামিলি। আসলে ফ্যামিলিত আর কেউ নাই, আমার দাদা দাদি তো আর নাই। আপনারা জানি না জানইন কিনা না, ভিডিও তো অবশ্যই শেয়ার করলাম অনে, তাহলে দেখরা তো আমি অনেকটা ভিডিও করি, বাট আমার দাদা দাদি কিন্তু নাই, মারা গেছইন অনেক বছর আগে। তো একটা শেয়ার করিয়া নিলাম, হয়তো কোনোদিন কওয়া অইছে না এর লাগি। লগে তো আদিবা বুড়ি আছইনউ, আদিবা বুড়ি আমার লগে অইয়া ঝালমুড়ি খাইরা। তো আদিবা বুড়ি মুরব্বি না, আমি মাত আসলে খুব বেশি বাড়ি গেছে গিয়া। আর সব কিছু দিয়া মাখাইয়া নেওয়ার পর পর আমরার সরিষার তেলটা মিস করা তো আর যায় না। সরিষার তেল দিয়া আমার ভাইয়ে এখন একদম ফাইনালি মাখাইয়া নিবা। পরে আমরা একদম ফ্লোরো বইয়া বইয়া খাইলিমু। বেশিরভাগ ফ্লোরো বইয়া খাইতে ভালা লাগে, এনজয় করি আর কি। তো একদম রেডি। এখন আমরা ঝালমুড়ি খাওয়ার লাগি অন্য একটা রুমর ভিতরে আইছি। ই রুমর ভিতরে আমরা বইয়া বইয়া এখন ঝালমুড়ি খাইমু সবে। তো লগে আছইন আমার ভাই, আমার তিন ভাই এখন ঘরো আছইন আর কি, এক ভাই ঢাকাত আছইন। আর আমি আছি, আর আমার বইন, মেজো বইন গেছইন গিয়া, মিস করলাম মেজো বইনরে, আছইন ভাইর বউ। আম্মা আব্বায় অবশ্যই খাইতা না, তাইন তাইন ঝালমুড়ি খাইন না। আর আমার ভাই, 2 নম্বর ভাই তো অবশ্যই ঢাকাত, বড় ভাই ঢাকাত থাকে এখন বাড়িত। তো বাড়িত আইছইন আর কি বেড়ানিত। আপনারা তো অনেকে জানইন, শেয়ার করি নিলাম, আর ওটা অনেকে জানইন না। তো এখন আমরা বইয়া বইয়া ঝালমুড়ি খাইয়ার, আর এই ভাইয়ে আমার ঝালমুড়ি কিন্তু খুব মজা করি বানায়, বড় ভাইয়ে যে মজা অয়। তো আমরা মাশাআল্লাহ মজা অইছে খাইয়ার। রইল আপনারার দাওয়াত আমার ফ্যামিলির সবর পক্ষ থাকিয়া, আমার ভাইর হাতর ঝালমুড়ি খাইবা, আর আমি আপনারার লগে শেয়ার করি করি খাইলাম। অবশ্যই কেউ কইতা পারতা না যে খাওয়াইলাম না। তো আর ভিডিও কিন্তু আর লম্বা করতাম চাইয়ার না। ভিডিও শেষ পর্যায়ে আমি আইছি, খাওয়া দাওয়া করিয়ার ইকানো বইয়া বইয়া। আমরা কেউ নিচে বইয়া খাইয়ার, আর ওই দেখউক্কা আমার ভাই দুইটা খাইরা অনো বইয়া, আর আমরা নিচে বইয়া খাইয়ার। দোয়া করবা আমার ভাইয়াইনগুনতার লাগি আপনারা, আমার ছোট ভাইয়াইন আর কি। অবশ্য আপনারার লগে দোয়া রইল, দোয়া রইল আপনারা সবর লাগিও।